Hello，朋友，今日𠊎教你兜儕煮這udang saus mentega這，行自家去煮啊。這下个𠊎udang搣淨這，佢時𠊎搣淨了這，朋友。Jadi𠊎滷生滴鹽，過來生滴味精啊，滷一下就好了。過來个油搣燒燒來，該蝦公放落去，煎到佢熟了，朋友。今下自家來煮个saus了。鑊嘛搣燒來，自家放生滴油去，放个大蔥頭自家切好个，過來蒜米自家剁碎碎了。該大蔥頭煠啊香，該蒜米啊，自家火撳佢啊，自家放這saus tomat了。過來落這kecap Inggris啊，secukupnya aja。這毋係Inggris買哦，佢名係毋係Inggris，tapi自家印尼買了。過來自家放這甜豆油啊，secukupnya aja ya，朋友。過來自家放生滴滴味精呢。Terakhir自家放這mentega。過來火自家打著來，自家就煮下去啊。這毋使煮恁久了，煮下去好啊。首先自家煎好蝦公，自家放酒落去啦。Langsung自家煠到佢潤，煠到佢合了，朋友。這煠合囉，這熟囉，朋友。你看，靚食無看著？感謝你兜儕看𠊎个video了，朋友。𠊎食飯囉。